จ้า จ้า หวัดดีค่ะตาย ฝันดีแท้ล่ะ จัก มื้อวานนั่นไปหาหมอนั่นแหละ ว่าแพ้ยาความดัน ก็เลยไปหาหมอ แล้วไปซื้อของในเมือง ก็เลยซื้อลอตเตอรี่ 74 แล้วนะ จ้ะ มันก็อยู่ใน 417 เฮานั่นล่ะ คิดมัก 74 โอ้ อันที่ว่าอยู่ในเลขธูปที่เฮาตัดให้นั่นติ 417 จ้า 14 จ้า 47 นั่นแหละ ข้อยก็เลยซื้อ 74 จ้า มันสิมี 7 เนาะ ข้อยเลยเอา 7 นำหน้า 74 เนาะ บัดนี้ตกคืนมาเป็นหยังจั่งฝัน ฝันว่านั่งกินข้าวกับตานั่น นั่งกินข้าวกับตานั่นจนอิ่มแหมตาย บัดทีนี้กินอิ่มแล้ว ลูกสาวก็เลยว่า แม่ เดี๋ยวหนูจะชวนไปกินงานเลี้ยงต่ออีกนะ แม่อย่ากินเยอะนะ เอ้า มึงหาแต่มาบอก กูกินจนอิ่มแล้ว ว่าจั่งซี้ ก็อยู่ใต้หมอนคือเก่ากับ 29 นั่นแหละ แต่ว่าอันใดสิมาบ่มางานนี้เฮาก็บ่รู้เนาะ โอ้ แต่ว่าเจ้าไปจับฉลากกินแบ่งไว้ 47 แม่นบ่ 74 74 สองใบ มื้อวานนี้ได้ 74 สองใบ โอ้ ฝันดีเด้นี่ ฝันได้กินนี่ ได้อยากนี่ มันแม่นเลขเข้าแล้วบ่ ได้นั่งกินข้าวกับตานั่นสองคน กินจนอิ่มแล้ว บัดทีนี้ลูกสาวมาชวนว่า แม่ เดี๋ยวหนูจะชวนแม่ไปงานเลี้ยงอีกนะ งานเลี้ยงของเพื่อนนี่ ไปไหม ข้อยว่า เออ ไปก็ไป บัดนี้ตานั่นน่ะ เพิ่นก็เลยเหลียวไปเห็นหมู่เพิ่นกระโดดลงจากรถปิกอัพมา บ่รู้ว่ารถไผ แล้วหม่องหั้นน่ะเป็นกำแพง แล้วก็มีต้นไม้แหม มีฮ่มไม้ นั่งกินเหล้ากินเบียร์สังสรรค์กันนั่นแหละ ตานั่นก็เข้าไปนั่งร่วมวงนำเขา ข้อยก็ไปนั่งร่วมวงนำเขา แบบคุยกันจั่งซี้นะ ซ้ำถึงเวลางานเลี้ยงลูกสาวจั่งซี้นะ มาที่นี่ตานั่นกินไปกินมาถึงเวลาแล้ว ตานั่นว่า ข้ากลับก่อนนะ พะนะ ไปละ มีธุระ พะนะ ตานั่นก็ย่างไปดีๆ ไปถอดกางเกงออกแหมตาย จ้า ถอดกางเกงออกแล้วกัน นุ่งผ้าเช็ดโต บัดทีนี้เด็กน้อยมาทางใดบุ ดึงผ้า แบบว่านอนหลาย ฝันสองขยักดินี่ จ้า อันนั้นนอนหลาย เด็กน้อยก็เลยดึงผ้าเช็ดโตออก บัดนี้เห็นข้างช่วงล่างคือโป๊ไปหมดเลยแหมตาย โอ้ ผ้าเช็ดโตนั่นก็ต่อมือผู้นั้นผู้นี้ไปอีก แล่นคือผ้าเช็ดโตกัน จ้า บัดนี้ข้อยเหลียวเห็น ข้อยก็สูนให้ผัว แต่ผัวเป็นบ้าหยัง คือไปถอดกางเกง คืออันแล่นไล่นำผ้าเช็ดโตจั่งซั้น บ่อายคนบ่ ก็เลยสะดุ้งตื่นขึ้นตี 5 พอดี งานนี้มันสิมีศูนย์มาแจมอีก คือจั่งใดก็บ่รู้แหละ มันเลยฝันแนวนี้ ศูนย์มาสิแล่นดีแท้ล่ะ คือสิมาแล่นได้แล่นดีแท้ จ้ะ ตอนแรกๆ กันฝันขยักแรกก็ อันนี้ลุกไปเข้าห้องน้ำ ก็เลยมานอนต่อเลย มาฝันเห็นตานั่นถอดกางเกง ย่างอยู่ดีๆ มันต่อเนื่องกันเลยแหม เรื่องราวอันเดียวกันต่อเนื่องกันไปเลย จ้ะ บางยังเว้ากับตานั่นอยู่ว่า ตานั่น งานนี้มันสิมีศูนย์อีกบ่ ฝันว่าได้กินข้าวกับเจ้า แล้วก็เจ้าก็เป็นย่างไปอยู่ดีถอดกางเกงออก ช่วงล่างนี่โป๊ไปหมด เธอก็สูนว่าซั่น ว่าเจ้าเป็นบ้าหยังไปถอดกางเกง คือสอนให้ผัวฟังสิ จ้า เราก็เลยว่าถ้า 0 ก็ 60 พี่แล้ว เอา 6 พี่ใส่ แล้วน้ำเราก็ 6 อยู่แล้วเนาะ จ้า ก็เลยสิคิดว่ามัน 60 จ้า ก็ฟังไปเหมือนกันนะ วิเคราะห์เอา เอฟซีเอ้ย เพราะว่านั่นมันอีกหลายมื้ออยู่เนาะ แต่เฮาก็ แม่น แบบฝันจั่งใดก็อยากเล่าสู่ฟัง อยากให้มันถืกนะ ความหมายนะ แม่น มื้อนี้ก็วันที่ 12 นึงเนาะ รอฟังอีก 16 พุ้นเลขออก รอฟังว่าสิเป็นไปจั่งใด 60 ก็มักอยู่ตาย แต่ว่าบ่ได้ซื้อลอตเตอรี่ 60 ก็คะนึงอยู่ในใจอยู่จั่งซี้นะ คือมักซื่อ ๆ เออ ว่ามัน 70 น่ะ มันสิมา 60 อยู่บ่ อิหยังซี้นะ แต่เมื่อคืนน่ะฝันแบบเป็นเรื่องราวเป็นยาวจั่งซี้นะ ว่ากินข้าวก็ได้กินได้อิ่มกินเต็ม แม่น นี่ก็สิบ่เลขธูปเสี่ยงไว้นี่บ่ 417 กับ 29 นี่บ่ จักก็บ่รู้คือกันนะ เมื่อคืนนั้นเอาหยิบแต่ลอตเตอรี่มา 74 สองใบ เอาลอตเตอรี่ให้ข้อยแหน่อ้าย 74 เด้อ 47 ข้อยบ่เอา ข้อยเอา 74 ข้อยว่าจั่งซี้ ข้อยมัก 74 ได้ใส่ใต้หมอนไว้บ่ 74 เนี่ย บ่ใส่กระเป๋าไว้ คือบ่ได้เสี่ยงหยังแหม แต่ว่า ก็เลยว่า ห่าเทื่อเพิ่นมาเข้าฝันให้โชคให้ลาภเบิ่งนะ อยากฝันเด้เนาะ ข้อยก็ว่าจั่งซี้ซื่อๆ เนาะ จ้า คนขายลอตเตอรี่ก็ถามข้อย เอื้อยเจ้าได้มาแต่ไสบ่ ข้อยคิดมักซื่อๆ นี่แหละ มันตรงกับเลขธูปข้อย อันพ่อตาข้อยก็ฝันว่าลาวตาย ลาวก็อายุ 74 ข้อยว่าสิดึงไว้อยู่ เจ้าเอาไปก่อนเพิ่นน่ะ โอ้ย บ่แม่นหมานแล้วติ ถืกแล้วติ บ่แม่นสิโตนี้บ่เนาะ เนาะ จัก ข้อยก็บ่รู้ ไอ้ตา ข้อยก็สิซื้อ แต่ใจลึกๆ ข้อยสิซื้อ 29 กับ 74 น่ะ จ้า ถ้าสิต่อยก็สิต่อย 60 ไว้มั่งอะ ถ้ามันบ่อั้น บ้านเออพ่อ หยิบลอตเตอรี่สองใบ 74 มื้อคืนฝันนั่งกินข้าวกับพ่อ แล้วน้องดรีมก็ชวนไปงานเลี้ยงอีก ลูกสาวชวนไปกินงานเลี้ยงต่ออีก เลขเข้าแล้วว่าติ แล้วหมู่พวกก็มา อยู่ในความฝันหมู่พวกก็มา ก็นั่งสังสรรค์ นั่งกินเหล้ากินเบียร์ กินกับกงกับแกล้มกิน เขาก็ไปร่วมแจมนำเขา ฝันดี ฝันดีได้โชคแล้ว จั่งใดก็หมานอีกแท้ๆ งวดว่างหั้นถืกทั้งบนทั้งล่าง งวดนี้ก็เอาอีกเด้อ จั่งใดก็ได้ 74 ก็คือเราต้องซื้อไว้ล่วงหน้า 74 แต่มันจะอั้น แม่น ฟ้าวไปหาจับฉลากกินแบ่งทิ้งไว้แม่นบ่ 74 มักคักแม่นบ่ กับ 29 แม่น กับ 29 นี่บ่ถิ่ม ลึกๆ ข้อยเว้าอยู่ในใจผู้เดียว แบบว่าบ่ได้บอกผัวอิหยังซี้นะ จ้า ข้อยว่าถ้าฝันเห็นลูกสาวจั่งสิซื้อ 29 ข้อยคิดในใจนะ ฝันเห็นอีหลี ถ้าฝันเห็นยามใด ไปฝันเห็นอีหลีแหม 29 เจ้าฝันแต่ต่องวด เจ้าอย่าถิ่มอย่าปาเด้อ 29 92 นี่ แม่น ข้อยบ่ถิ่ม จั่งว่าอยู่ อันนั้นเพิ่นบอก เพิ่นฮ้องมาเนาะ หาเทื่อมันแม่นของเพิ่น บ่แม่นก็แล้วไป คือเฮาบ่ซีเรียสแหม ตายเป็นคนมักซื้ออยู่แล้วแหม จ้า ถืกก็ดีซี้นะ บ่ถืกก็แล้วไป ก็สู้ต่อ เฮ็ดจั่งใดมันบ่ถืกเนาะ แม่น บ่ถืกก็สู้ต่อคือเก่า นั่นแหละ เอฟซีก็วิเคราะห์พิจารณาเบิ่งเอาเนาะ จ้า เป็นแนวทาง เลขบ่หลายหางเด้ ก็ยังเป็นตัวเก่าเนาะ เลขธูปก็ยังเป็น 417 แต่ว่าตัดเล่นก็คือ 74 นั่นล่ะ ไปจับฉลากไว้ แล้วก็ 29 อยู่ในวงหั่นน่ะ แม่น แล้วก็ 29 เลขแค่นี้หนึ่ง มาที่แปลมาก็คือ 60 แค่นั้นแหละ ตาย คือข้อยสูนให้ไปในนั้น ว่าแล้วเป็นหยังจะไปหาถอดกางเกงลง จ้า พุ้นล่ะ ฝันย้ำค่ะ แม่นมื้อเลขออก คือจั่งงวดว่างหั้นเนาะ ว่าสิฝันหยังบ่ ค่ะ แม่นเจ้าที่เพิ่นมาให้ย้ำ ย้านเจ้าบ่ซื้อจั่งซี้นะ ค่ะ เพิ่นมาย้ำให้ เนาะ คือจั่ง 70 น่ะเนาะ แม่น ฝันย้ำแล้วล่ะเนาะ จั่งใดก็ได้ ก็รอคือมื้อเลขออก ว่าเช้ามื้อเลขออกนี่ฝันแม่นคัก สิเบิ่งว่ามันยังสิเป็นตัวเก่าบ่ 29 ข้อยบ่ถิ่มแน่นอน จ้า 29 ห้ามถิ่มห้ามปะ ว่าเถาะ จั่งใดก็ต้องติดไว้ แม่น จ้า เอาให้ว่าโชคๆ เด้อ มื้อเลขออกรอเด้อ คันแม่นฝันจั่งใดอะ สาธุ น้องข้อยอยากฝันนี่ สาธุ ค่ะ จ้า เจ้ามื้อสิขอเพิ่นอยู่ดอก แม่น คืนมื้อเลขออกนั่น คืนเช้ามานั่นน่ะ ลองขอเพิ่นเบิ่งยามมื้อคืนน่ะ ค่ะ แม่นเช้ามาฝันหยังเด้อ จ้า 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 เอามันๆ มันๆ แตกบนล่างคือเก่า ค่ะ ค่ะ สวัสดีจ้า ค่ะ เอฟซี ฟังคลิปเสียงให้จบเด้อ ว่าทางเอฟซีร้อยเอ็ดเพิ่นว่าจั่งใด เพิ่นฝันดีอีหลีพี่น้อง หลังจากที่ได้เสี่ยงเลข ยังฝันย้ำอีกเด้พี่น้อง หลังจากที่เพิ่นไปซื้อสลากกินแบ่ง 74 นี่สองใบ มื้อคืนนี่เพิ่นมาฝัน ฝันว่าได้กินข้าวกินจนอิ่มแล้ว ลูกสาวพาไปงานเลี้ยง ไปกินอีก เพิ่นเลยว่า โอ้ 74 นี่เข้าแล้ว เพิ่นว่า กับเลขมักแฮงคือ 29 29 นี่ฝันต่องวด หลังจากที่เพิ่นฝันพุ้น เพิ่นก็ฝันดีมาตลอด สามคืนติดก็โลดก็ว่าได้ พี่น้องจ๋า อย่าถิ่มอย่าปาเด้อ เลขธูปเพิ่น 417 งวดว่างหั้นก็ 07 70 เต็มๆ 95 ก็เข้าเลขฝัน คือแตกบนล่างจ้ะ งวดนี้เพิ่นก็นี่ล่ะ ย้ำ 29 แล้วก็ 417 เม็ดเดียวเลขธูป 74 มื้อคืนนี่ ซื้อสลากกินแบ่งไว้สองใบแล้วฝันดี 47 74 กลับไว้นำ เอาพี่น้องอาจสิได้เฮบนล่างอีกคือเก่าก็ได้จ้ะ รอมื้อเลขออกว่าเพิ่นจะฝันหยังบ่เนาะ เช้ามื้อเลขออก เดี๋ยวก็มาจอบมาฟังว่าเพิ่นจะฝันย้ำอีกบ่ค่ะ ฝากกดไลค์กดแชร์นำเด้อพี่น้องค่ะ สำหรับผู้ใดมักเลขฝันจัด ผู้ใดขัดก็เลื่อนผ่านได้จ้ะ คลิปนี้ไปแล้วจ้ะ รวยๆ ปังๆ สู่ผู้สู่คน เงินไหลกองทองไหลเข้า สวัสดีจ้า